মহাদেবের মন্ত্র যা শ্রবণে রোগব্যাধি, দুঃখ, মানসিক অশান্তি দূর হয়ে থাকে। ভক্তবৃন্দ, তাছাড়া মনোযোগ বৃদ্ধি, শরীর সুস্থ এবং ভক্তের বিশেষ বিশেষ মনের ইচ্ছা পূরণ হয়ে থাকে। ওম নমো ভগবতে বাসুদেবায়। ভক্তবৃন্দ, হর হর মহাদেব। সবাই ভক্তির সহিত এই মন্ত্রটি, এই মহাশক্তিশালী শিব গায়ত্রী মন্ত্রটি শ্রবণ করুন, যা শ্রবণে মনোযোগ বৃদ্ধি অর্থাৎ মনে রাখার ক্ষমতা বৃদ্ধি পাবে। জপ করলে দুর্ঘটনা এবং সকল রোগ ব্যাধি থেকে রক্ষা পাওয়া সম্ভব। বিশেষ করে যারা পড়াশোনা করছে তাদের ফল ভালোর জন্য অবশ্যই মনোযোগ থাকা প্রয়োজন। মানসিক স্থিতি শান্ত করে অর্থাৎ মাথা ঠান্ডা করে। এই মন্ত্র শ্রবণে মাথা ঠান্ডা থাকে। জ্যোতিষশাস্ত্র অনুযায়ী চন্দ্রগ্রহ শক্তিশালী হলে সেই ব্যক্তির মাথা ঠান্ডা থাকে। যারা অল্পতেই রেগে যায়, রাগ নিয়ন্ত্রণ করা মুশকিল হয়ে দাঁড়ায়, তাদের জন্য অত্যন্ত ফলপ্রদ হতে পারে এই মহাশক্তিশালী শিব গায়ত্রী মন্ত্রটি। ভক্তবৃন্দ, তাই সম্পূর্ণ ভিডিওটি শ্রদ্ধা ভক্তির সহিত শ্রবণ করুন এবং মনে বিশ্বাস রেখে প্রতি সোমবার শিবের মাথায় অবশ্যই গঙ্গা জল, দুধ, বেলপত্র, ধুতুরা অর্পণ করতে ভুলবেন না। অনেক অনেক সময় আমাদের পরীক্ষা নিয়ে থাকেন ভোলানাথ, তাই সেই পরীক্ষায় উত্তীর্ণ হতে হবে ভক্তির সহিত। ওম নমো ভগবতে বাসুদেবায়। ভক্তবৃন্দ, এবার 108 বার এই মন্ত্রটি ভক্তি ভরে শ্রবণ করুন এবং কমেন্ট বক্সে হর হর মহাদেব লিখুন। মহাদেবের আশীর্বাদ পেতে সকল ভক্তের দীর্ঘায়ু এবং সুস্থতা কামনা করে পাঠ করছি সেই মহাশক্তিশালী শিব গায়ত্রী মন্ত্র। আপনারা ভক্তি ভরে শ্রবণ করুন। ওম তৎপুরুষায় বিদ্মহে মহাদেবায় ধীমহি তন্নো রুদ্র প্রচোদয়াৎ। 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 ওম তৎপুরুষায়
विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्। ॐ तत्पुरुषाय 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 विद्महे महादेवाय धीमहि तन्नो रुद्रो प्रचोदयात्।
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः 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 प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय
प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः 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 प्रचोदयात्। ॐ तत्पुरुषाय विद्महे
महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्।